అనంతపురం జిల్లాను మరోసారి కుండపోత వాన ముంచెత్తింది. భారీ వర్షానికి యాడికి మండలం జల దిగ్బంధంలో చిక్కుకుంది. యాడికి లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ఇళ్లలోకి మోకాళ్ల లోతు వాన నీరు వచ్చి చేరింది. ఇక రోడ్లైతే చెరువుల్ని తలపిస్తున్నాయి. రోడ్ల వెంట వరద నీరు ఏరులై పారుతోంది. చౌడేశ్వరి కాలనీ పూర్తిగా నీట మునిగింది. దీంతో యాడికి వాసులు ఇంటి నుంచి బయటకు అడుగు పెట్టలేని పరిస్థితి నెలకొంది. కుండపోత వానకు యాడికి ప్రాంత వాసులు బిక్కుబిక్కుమంటూ గడుపుతున్నారు. మరోవైపు స్థానికుల్ని సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు పోలీసులు. ఇదే అంశానికి సంబంధించి మరింత సమాచారం అందించేందుకు మా ప్రతినిధి ప్రతాప్ ఫోన్ లైన్ లో సిద్ధంగా ఉన్నారు. ప్రతాప్, యాడికిలో ప్రెజెంట్ సిచ్యువేషన్ ఏంటి? సంతోషిని, రాత్రి 2 గంటల నుంచి ఎడతెరిపి లేకుండా కురిసిన భారీ వర్షం కారణంగా యాడికి మండలంలోని 5 కాలనీలు ముఖ్యంగా లోతట్టు ప్రాంతాల్లో ఉన్నాయి. చౌడేశ్వరి కాలనీ, చెన్నకేశ్వరం కాలనీ, టీచర్స్ కాలనీ, హాస్పిటల్ కాలనీతో పాటు లాలప్ప కాలనీ, ఈ 5 కాలనీలు కూడా లోతట్టు ప్రాంతంలో ఉండడంతో భారీ వరద నీరు చేరుకుంది. సో 2 గంటల నుంచి దాదాపు ఒక 3 గంటల ప్రాంతం ఈ వర్షం నీరు భారీగా కురవడంతో లోతట్టు ప్రాంతం ఉన్న వాళ్ళందరూ కూడా చాలా ఇబ్బందికరమైన పరిస్థితి ఏర్పడింది. ఏదైతే భారీ వర్షం పడిన నేపథ్యంలో ఒక వారం రోజుల కిందట ఇలాంటి వర్షం కురిసిన నేపథ్యంలో అధికారులు అప్రమత్తమైనారు. ఎవరైతే లోతట్టు ప్రాంతంలో ఉన్న వారందరినీ కూడా సురక్షిత ప్రాంతాలకు హుటాహుటిన తరలించిన పరిస్థితి. ప్రస్తుతం చూసినట్లయితే పరిస్థితి అదుపులో ఉంది. దాదాపు 2.5 గంటలు కురిసిన భారీ వర్షం కారణంగా ఏదైతే ఈ యాడికి మండలంలో 20% ఈ లోతట్టు ప్రాంతంలో ఉంది. ఇక్కడ చాలా మంది చేనేత మగ్గాలకు సంబంధించిన కార్మికులు ఉన్నారు, చేనేత నేసే వాళ్ళు ఉన్నారు. ఈ నేపథ్యంలో అవన్నీ కూడా పూర్తిగా జలమైన పరిస్థితి, పూర్తిగా నష్టం వాటిల్లింది. తాడిపత్రి ఎమ్మెల్యే పెద్దారెడ్డి కూడా ఓకే ప్రతాప్.